地不都的从不必因后毛蓝灰心看公马车，烟也不开呀大山。I wanna be a slave, I wanna be a master. I wanna make your heart beat round like man. 在谁的怀疑中会有感觉，被爱的深夜我最想念。明明是为你才会改变，却回不到从前。Let it go, but I let it get away. It's on my phone, 'cause I got in the way. And I'd be lying if I said I was okay. About that girl, the one I let get away. 慢慢再出来，或许他还会再回来。后来才明白，过去已成过去，谁都不明白。他放不下的爱，终究化作了尘埃。或许他早已经明白，时间在徘徊，未来变成未来，从前已经不在。慢慢的释怀，慢慢的变得自然。距离辐射区太远了，和我去公司的路有得一拼。为了出行方便，所以我在瓜子二手车上买了台宝马3系，才花了9万多，比新车便宜了15万多，开起来跟新的一样。现在新车掉价快，买瓜子特划算。瓜子每台车都经过官方专业检测，能先试开3天，放心买就行。要是有旧车，还能放瓜子上高价卖了。总之听我的，买卖二手车上瓜子就对了。去地方里变得海滨的另外海的